వాటిని చూస్తూ ఉంటే ఈ బెదిరిగా ఏందో చేస్తుందని చూస్తూ ఉన్నాయి పైన. గూట్లోకి వెళ్ళిందల్లా మళ్ళీ వచ్చింది, బాక్స్లో పోయిందల్లా మళ్ళీ బయటకు వచ్చింది. కోపంగా చూస్తున్నాయి, ఏం చేస్తున్నావు నువ్వని. ఇది తల్లిది, అదిగో ఎల్లుది తండ్రి, ఆ చివరిది ఇప్పుడు పిల్ల అనమాట. రెక్కలు వచ్చి బయటకు వచ్చింది. చూడు, నువ్వు లోపలికి వెళ్ళు దాన్ని చూపిస్తూ ఉంది. చూడు, అదిగో నువ్వు లోపలికి వెళ్ళాలి ఇట్లాగా చూపిస్తుంది దానికి. లేకపోతే పోదు అది లోపలికి, బయటే ఉంటాయి దాని లోపల నుంచి. ఇది చూపించడం అనమాట, నువ్వు వెళ్దురా అంటా ఉంది.